10월 19일, 오늘은 누군가의 생일이다. 지난 초코케이크 케이크로 축하하는 누군가의 생일. 오늘은 THSCXODN님, 정도윤님, 인절민님의 할머님, 정님, 정수민님, 민규님의 생일입니다. 모두 함께 축하해 주시길. 하루 내내 비가 쏟아진 다음 날은 얼마나 아름다운가. 푸른 하늘을 보는 것만으로도 눈을 씻어내는 것 같은데 눈만 씻어내는 게 아니라 영혼까지 씻어지기라도 하듯 박목월 시인의 청노루라던가 정지용 시인의 호수 같은 시가 막 떠오르기도 하고 날이 너무 좋아 가만히 눈을 감게 된다. 죽는다면 이런 날에 죽고 싶기라도 하듯 이런 날만 있다면 어떤 시름이든 밖을 잠깐 걷는 것만으로도 날아가 버릴 텐데 하늘은 어찌하여 이런 날을 낳고 미세먼지를 낳았나. 비가 더 자주 오면 이런 날을 더 자주 마주할 수 있을까. 이런 날 생일인 건 축복이겠지. 어쩌면 하늘에게 선택당한 걸지도 모르겠다. 10월 19일 맥다 생일을 맞이한 당신 오늘을 실컷 즐기기 위해 생일 축하합니다. 끝 끝 끝 끝 끝